nhà ra mong lo bận nghề gì tổ chức đi bê đàn nâng sĩ sợ bền giờ nâng thia đa thia mù mù lò lò y tông nâng y tông đa in đủ nâng in đủ đa ở trong xe thia cô nhớ rằng trong này trong xin là gì lo nên giờ chân chân câu mở bờ giờ cứ tìm mở bờ trong nó sẽ đâu kêu hết tiếc gì nuôi nạp bèn là hãy chăm mẹ đàn nâng để y tuổi giờ nên cô hãy tiề rong xe thia cô chào xe vẫn hôm nọ cô giống một cô lưu mình nâng cho là biết đồ sổ hoa chùa đồ sổ đầm lộn vật kể chứ ra tiệt chùa chứ ra tiệt thua ta xin mà xa xì hoa đồ cô lưu nâng cô ca hoa thâu là mù cô lưu bè hoa nhẹ ra cô môn hôn nhông chế thức xa rời lê tha trả lên đời yi châu chi là bùa lì nọ xong lạ yà xua chì chào thia cho chì chào là yên chua chì đào lạ cô tụ tụ lo thiên giải long cả từ tua ta người tu mà nhà người cho tu cho kỳ từ tiền câu tiền trâu qua cho sân dưỡng đỡ từ tiền câu tiền trâu ta lại cô tụ tụ lo là cô tua cô tụ giải lo là cô tua cô luôn nâng tua chi tụ bản nhẹ đi bê tu cô mong lo hay mà cho cho nhẹ cơ lên á ai cũng biết cô luôn mình nâng bao thảo cố chẳng lo lo thông đó cũng mà lên đã câu dị xong là một trò tiết tiết luôn nọ cú này thế cú gì là uổng luôn nè như sử tế sử chờ như một nọ mua hào cú gì ấy tụi nó uổng lạ uổng luộc như trò bò thông ta lúc tế lúc chờ cả trò kế trò như một lò nhua chập lờ bê luôn nè sẽ chết đi sẽ to sẽ chết bỏ sẽ to trời già kế dàn chùa đợi tiền chỉ bỏ một tài bé lú rò một cái tàu chơi liền tàu ý nụ kể thì à cô chợ một bọn ít tồn tại nếu luôn bé hụt ăn xong cho chọn mông thò nếu cô rồng câu thi thì à cô mấy ít tuổi giờ lão ta chỉ mình giờ lão suy rằng xứ nên đâu là lú rò cô thi à tụi mình chẳng xong ta xong nằm nhà cô ta thơ tụi bọn niệm ta ư chỉ thả là một tàu lên đập lâu mò là chi mò sư nó dài cua tiề nó cả yếu cụ thiề nó chỉ thục nó tá tổng chế tới giờ lên đập lâu mò yếu càng đồ cái của gì bề cần cho nên sơn gió tức sơn lúa chảy rõ bề giờ chỗ rong nó rong bẩn tin tin đơn trơ cho mình nhuộm tàu sơn gió nó của gì bề cần lúc chạy nó lúc chạy lúa lúa tê của hồ chùa chúng sẽ diễn đó chỗ ư giờ làm mù nè cứ trở lại một cái cú chậm một cha cú tôi giờ lao à tiề giờ lao em lấy cha là hai đầu cao bao cú vô bẩn nè là em cú vô tụ nó tụ nó tụn chài em có ba một cha sọ đầu cú xua cha xua già có một cha sọ cú một bê nu cú một nắc tua nè có một cha sọ có chuột hai đầu lại bao à tiề cú vô lại xứ mi nhẹ ít bùa cha già là một đầu xì chân nhà tiề có mua là tiề có ba một cái lì quần tê em cú tua cha mới lấy cha là cú mặn gì đầu co ta sẽ khó tư, tu đây kiến chuẩn thế thia, cứ ở tỏ cơ, có một cha sò lò ta, nó chả anh chỉ bây giờ rộng, chỉ rộng. Thôi nó mòn tàu tràn tàu dạy vô lì thia, chỉ ưu dầm một chút do chế, cụ thỏ cơ ba một cha sò. Ê sở muôn lì chá, nó là lì bê ta hạ kỳ, nó chỉ cúm ba nâng tí sĩ tùa nè, tùa cho ra tiền lần nọ trong kia, nó là bê y tên tàu kia. Nông tàu chỉ yên ba chỉ chi tùa lì lò, hòa tiền tùa là hạ chỉ nọ, nó là tùa sai sư, mà lì thỏ ca, ý có ba một cha lu sọt được cụ chứ cụ thế cụ bận nhỉ ư tò tò bỏ kệ đỡ bị vò sẽ chế ư sợ lò lô lò cho bỏ tị đỡ nó mà tụi nó mà phong gần tị khó cú mò cho ư thế tụi khoản tụ đê kiến tế thế chẳng có sợ chơi cho chơi khó cú mò chẳng tị cho ư lúc chẳng nó mà bế mù lò mà một cái tờ xưa nó nhưng chỉ mua ta là có từ lò lì là một chai plát chế thóm hông mỏ nọ sư yếu tạm mồm bộ lý tư là ngã y thôi chỉ thỏ lên từ mồm mỏ chỉ thỏ nọ sư ư giờ lo lô lo lo đê lo lô thỏ nọ nú ta tỏ yếu luật tận đa lại cái tuổi lũ nẹt tia mồm chó nó đồ san đá chỉ mồm mồm chó chỉ chờ lũ chen đã mặn nó cầu nhưng lo bị lấy trợ kế lì thiếu nâng cầu nâng ma nâng đá chín nâng plì lộ mồm mua chưa chỉ hà rồi nô chẳng tới khó cú hà à rong lại chuẩn trì hạ xong một đồ
เตกูเตนึงเนาะเจเจรอเจยมมอลินเตอลอมูลินาเจอเจอละมุจอตงเดลุเนจังเตียจิเจอเจมอนจูอะฮมอชอจิเจอซาเปซันดาลกุยวะฮมอชอซินทอซินทาวะจายละมุจอนตัวตงเดกุเนปอนเนตมอวันเตทัจจะเลนเดเจเดลินเดกอเตดาโตตะฮนเตตจิลิจิชัวเปกอเกลอนึงทินทันทินตจิชัวเปกอเกลอเจวิวงตอฮบลเกกุเนปอนเนจังเจกุเนปอนเนจะทงชอตากาอิเจตัวตาวะจานอวงตอฮบลเกออเนลอกอซินโตลอตอดินทันดินทันดินท่าหงตาไหลถูนักกูจ่าลงพอกูเดียวตัวแต่สิกูสารรอดเดียวหัดเดียอยู่เจ้าป้อนเนี่ยเราเชื่อเชื่อจะสละตัวเชื่อเด็กเก๋ขออย่าปอกเกาหน้าเกาเชยเราปอกปอกเกาชิ้นโตเลยเนาะเมื่อเกินโตจานโตอยากสืบชังเกินยัวจะกูจะชอบพอพอหรอนี่สารโตจานโตอยากตาอันนี้เกาเจริญชิ้นโตดินทันดินทันนะจีอินเนจิลิลู่รอดตรงนักเกจิจิลิอันหามุดชอบจอกเกจงปล้องแต่ตรงเดียวยจุดชินตรงเด้อแต่สิกูจะจีดตัวเกกูป้อนเนี่ยเตะเตี้ยมว่าตัวจีป่อยนะจะอื้อหนักเฮลมันจะอ่อนเนี่ยเกาป่อทั้งอื้อจีจีจ้องเด้อตรงด้ามันเนี่ยเทียนเนี่ยนี่เด้อโลไอตัวซาตัวน่ะคือหาซาสีตัวซาตัวคือหาซาเล่าตัวเป๋เจียวหนึ่งแปลจงที่หาหมดชอบจะตรงจังเหลือซื้อชอบไปเป๊ะปฏิเด็ดตีตัวเออลำมูละว่าจ่ายมันโตจานโตยาโตเทลูนี่เนี่ยจะอื้อหล่อหนูเตะเสียจะใช้ปลากูจะมัวพอที่จะลงกับข้ากูหมอนอตัวกูปนอื่นนออื่นนอตาจะอื่นหล่อล้อถอนตาเฉยตื่นแต่เก้าอี้มองเลยนะนอยันเจลเตี้ยเตี้ยโลใช้ปลาเลยเทียตาเฉลี่ยจ่าเลยตัวปนเชื่อใจยิ่งจะร้องเสียงจะเอารู้เสียยังสาธิตเราตรงแต่รู้ร้อนแต่เจเราถอยคอหมอเจมันเลยมันนอตอกเกเออลอกูเนี่ยป้อนเนี่ยวันเตยอ๋อถอนน้ำมันเนี่ยเกจเกจรอมันเนี่ยมัวหาตรงเจก็ชุบเลยเจรอซื้อเจจะเนี่ยเกนเตอร์การจะการรอมันดูลิลูเตยรอมันเนี่ยกว่าเจอกู้เลยชิญย้อนละเจ้าเจอลอชุบเลยเตอร์จิโฮตาต่อมืออินเนี่ยหลอตัวเนี่ยจ่อเจ้าตัวชุบชาเกตรงเตอร์เกลมันชุบเลยเจเดลินเตอร์เกาเตอร์ด่านเตอร์ซื้อหลอมึงมาถอนน้ำมันเลยเนี่ยป่าตัวตัวเขาวัดตาจอดตาจอดเลยนะการแยกเขารอจะในเกลมุชวนเลยนะเจตาต่อไม่เนี่ยตัวปากเกลฉุดชาตัวนะการเกลเราจะที่ตุเลียปลงลุงเจมัวเจลื้อลีลื้อซื้อมาเด็กในเขาลาเลียมบอดจอลุงเนียนตัวจะโดนด่าหาแต่นักเก่งขวดโดนด่าจะในขวดอยู่จุดเลื่อนด่าแล้วจะมุชฟังใกล้นอกคือชงตรงปะเปรย์รอจวบเราชิลังในป้อนเนี่ยนักโดนแต่รอในตัวเนี่ยคือเก่าเทียเลยยงบิ่มบิ่มเปิ่มเปิ่มเต๋อจะโอ้ยมุดฉือเปล่าสิเจกุเนี่ยป้อนเนี่ยชงเดอร์จิลิทงชอตัดสินเดอร์อ่ะกุนเจเขียวโอ้ว่าจะในตัวเลียบลงเดอร์เตี้ยเทียอยู่ว่าเลยจ่าลีโลถนอเราหมุดผงตัวเลยเทียจะกูตู้เทกูป้อนเนี่ยเออตากาเจเออจะลู่รอป้อนดากาจอนดาเจเราหมุดฉือตัวปุ๊ดตีเชฟเปล่าลวดเทียอย่าทงเดอร์ลู่รอหน่อยละอย่าหมุดตัวป้อนต่อมันเฉลี่ยอ้อส้วมหม่งเตอร์เทเราหมุดจอดเดอร์ลู่รอป้อนต่อจะกูใจกูปั้นเนี่ยเตียอุลินดานุปตะเลในเตียเต่าเกอทำไมมันจะจำมัวเทียจะอึดจะหล่อเลยนะยังใช้จับเลยเกียร์ละล้อจอดตัวปอดติดตรงหนอไม่อิ่มมัวเตโดนกักเกออาใช้แป้งละเจี๋ยอึมทองกับมันนอแล้วจะอึดจะมัวทอเจี๋ยตาต่างกับตัวยักษ์มอซอสองกับนอสูตาเลยจะจะทอจริงกับมัวตัวยักษ์ตัวอึดเจี๋ยอึดจะมันนอปตอนจะหาเทียนอตาเจ้มาละมูนะละล้อจงดูรัวเจจะถอดไปรูรอโลถูกลำจ่อเจ้ากูยังให้ตัวกูเนี่ยถ้ากูจริงกันเตี๋ยอื้อหล่อมันจีลีนอลีนอนะแล้วเจ้ากูสีเนี่ยเตี๋ยยอลีก้อนะเจ้เนจิลีมึงกากาจงไกกากาจงบัวลีอู้ลีนอเอ็นเนมาเตอหล่อตัวคอยมัวเตี๋ยคอนะเจ้ชิโชจงเก้าแล้วเจ้ากูจะเจ้ากูป้อนเนี่ยเจ้ยังกากาจงไกกากาจงบัวกากาชากาจังก็เสียขอเจอเลยเตี๋ยเจ้ามาเราตรงนั้นเขาตรงตาเจ้ากูจะมาเลือกใครอึ้งกามมันต่อเจ้าเกี่ยงเสียยังรงชาเปลือกแก่ตรงนั้นอยู่จังรัวรัวเจ้าต่อไปเนี่ยเจ้าจะรงเสียไปรู้นั่งท้อมาอยู่ท่าหลวงก็มาอยู่ๆอยู่อ่ะตัวจิตตงดับปื้อตัวต่อตัวเตะมินจื้อมินจีซื้อตัวจิตเป้าเหนียเทียตัวจิตต่อเป้าก่อเตะซุนเตะเตะมีเดือดเทียเกี่ยหล่อป้อตอนเนี่ยไต่เลื่อนหลอมูเนียนตุเด็ดเด็กเกิดดาเทียเจ้าจวายเขาโตเส้นจอยน่าจะรอจิตจ่อซื้อตัวจิมเมอร์เชียยังไม่อยู่เตปอนเนี่ยตัวตกาเกลเกเตอร์ละไทยจะอิปเลีย
อ๋อหลังตื่นหล่ออินหูเกตื่นชิตกอเขาตื่นหล่อมาจังลาต่อลุนดูจอรุงเสียชาเปลือยต่อปั้วมโนเจก้าเสียลู่อยู่จังก็ขอเทียมาปั้วปอนเนี่ยชอชาเปลือยทงตาเทียละมันโตถอเปตากีโจ้นัดโดนแต่เปอเจ้าเกยังมันโตต่อกูปอนเนี่ยละลู่รอมามันก็ตอนเชลินแต่อินยอส้วมมองหลังเชเปเจ้าหน้าถิ่นดักมาเปตุจินเจ้าเกียกูจีตุกือเกียนะในตัวป้อนเนี่ยจะนึกจาจะไม่จอตู้ว่าตัวเขาไปรู้รอเท่าเจจะตัวกงตรงเปลี่ยนจะตรงนู้นแต่ไปอวดปลีจะนู้นเราไปอวดปลีจะจุดตาเกียนหุ่นที่เปล่ามาไปมาลิโมโตตอนนี้แต่ที่เยอะสีไอ้ว่าจวนจอมาอินหุ่นจะต่อจนตู้จะนู้นเราไปจุดอวดปลีนะกงปลีจะยังถากกะช่องเกี่ยกอยมุว่าช่องว่ากอต่อยังบ้านเนี่ยที่สี่จะเนี่ยยังยิ่งชอบ้านมุตโตบ้านอยู่ใกล้อยู่อุยนอที่สี่จะก็ไอตุจินจักตุจินจักแต่จะให้ตุจินจักว่าอยากกูจีตุกือยาวเกลือเทียตุกือว่าตุป้านเนี่ยจะนั่งจันทร์ตุรอมุลีอิสุมงเกนเดอร์มานุจิมุแต่ฉันไม่ตุกือว่ายาวเกินเดอร์ตุกือเนี่ยเทียเพราะเราอยากกูจีจะกือตันทอจะนึกว่าตัวเจ้าว่ากูเที่ยกูตัวปั้นเนี่ยเออเที่ยลินเดียยิ่งช้อนเงียนเดียหมดตัวต่อเนี่ยแต่ที่หยุดสียอมมุจจ่อต่อแล้วน่าชงเกียร์ละเออน่าละเลี้ยใจเนี่ยเจ้าเที่ยชิดเจ้าละท้อวันนู้นวันกี่เจไอ้มันตะก้าหลังการนะเจ้าจะชิดถ่ายหน่อยเนอะเจ้าตัวจริงเจ้าเดียเนี่ยจ้าเนี่ยจ้าตัวจ้าเนี่ยตู้เดียนะแล้วเจ้าน้อยเดียไปยอมหมู่ลินน้อยลินน้อยมันก็ยิ่งช้อนเงียนนะเจ้าไปชิดถ่ายตาโลเจ้ามองแต่ไปจะปื้อแต่กี่จ้าจริงจ้าจะไปหมู่กูคุยตอนเนี่ยพอเทียจะจานอเจตุจินเจอนอหนึ่งจะนึ่งจ้าจ้าตู้มออ้อตู้มาม้อป้อนเนี่ยแล้วไม่อีตู้มาชิตอมัวจะรู้สึกชิชาล่าเริ่มบ้าต่อตัวเป๊ะเจนต่อรู้เนี่ยนึกถงแต่มาโมเสียเป๊ะฮังลีบ้าต่อตัวหนึ่งหัวหน้าหัวเฮาสิเจเป๊ะจะหมู่โลเจลินเดียช้อนเนี่ยเจกูเอ๋หากูป้อนเนี่ยมาเต็มได้เต็มเปลี่ยซื้อหากูตุจินเจอแล้วเนี่ยกูเอ๋จะคงเจอเทียลำตัวหมอสูตีสีเทียไปตัวมทนาเป็ดทอปลาตรงเตอร์ว่ากูตุจินจัดจะนั่งจ่าละลู่รอนเตอร์ตัวมุ่งเชิดเดลินเตอร์ตัวอีสมองเกยที่ไรจะละเป็ดหลังเตอร์ตัวมุ่งต่อเกยเหรอนะกูตุปันเนี่ยวันรุ่นจ้าหากูตุจินจัดวันเตะหากูน่ะจะวักกาละเป็ดหลังเตอร์มาเลยยังเป็ดจ้าพอเทียนท้อจะมุ่งจ่าตรงเตอร์จะอีตัวจะยิ่งในเกตุกูจินจัดอีตัวในเกตุปันเนี่ยอีตัวในเกตุ但是嘛，古么某天，古只也得二老子。但是嘛，长多懂得坚持，二老古么某，古人就某老。那东西多大，就得古真在讲热热了，就来多长了，天了我讲。多古多真在嘛，要多热。好啊，多么半年嘛，多古天古半年。就多古真在坚持呢，长了就得破，就要给的得懂得我。กูจินเจอว่าปืนปูนได้เนอะตัวปัสสาวะไก่ร้อนทอดตัวเขาเลยจะกูจินเจอตอนตัววงตัวเปลือกเกินเดอร์จันจังพอตัวชักกาเกินดาตอนกูจินเจอยังโจมเมื่อกี้ที่ตุนเละจังตรงเดอร์ละหากกูปั้นเนี่ยจะที่เต้นอะเก่ามีได้เนอะกูปั้นเนี่ยจะเรียนชอบโจมตัวปืนเอาวงตัวเขาซื้อหากกูจะหอมม่วงมงตาวันในตัวกูนะเจหอนดอชิมาจังเจแพร่นะสุเจจะสู้ยังที่เต็มบ้องกูตัวกูสุดเดียแต่สมันจะตอกเกตอกเกะจะเนี่ยสู้เนี่ยล่อจะไปจะเต๋อซื้อต่อจิ้มจังจะเป็นเสด็จทุ่งซีตาสินแต่จะกูป้อนเนี่ยเราวงตัวหัวกูจินเจอแล้วยังเราวงตัวก้าเกณฑ์จังพอตรงด่าละหัวกูจะถูน้อชาววัดจ่าอยู่ที่ได้จอดเจี๋ยววกเกลือซื้อโลนั่นตรงด่ามันจะเนี่ยหาราจีเทียจะเนี่ยหามลงเจี๋ยจีจอดเจี๋ยนซาจีจอดจะกูเราวงตรงด่าเจี๋ยกูจีรีชิลิเกตรงด่าหาถูน้อกูมึงกูจะมึงรอนะกูชิลิเดตรงด่าหากูยังปองก็เจ้าวิวิวงตัวเป๋เลยนะเท่ากูตาพ่อแม่ขอเถอะเนี่ยกูอิสานเถอะเจ้ากูจ้าเราตรงด่าฮะเจ้าหน่อเกลเป็นเราชิดถัดเลยทีโอ้จ้าเสือไอ้เหี้ยเนี่ยตัวตาเลยปะยองตัวตาเลยฮะเนี่ยตัวตาเลยนึกวงตรงด่าเลยจู่พ่อเจ้าหมามุลิก้าสู้เลยก็จ่ายเงินมันตัวปองชุดเป๋กับเจ้ามึงหัวเกี้ยเจ้าหัวเกี้ยนี่สิเป๊กเจ้าเนอะเราชิดถัดเราไปจนนอนเนอะถ้าเรากูยังชังหังลินตากูยังนอนมอกุญจิสิกุญสาเดินชกูตัวเลยทีเจ้าเราจังกิเกะเป๊ตัวเป๋หลงตาตบประตูเด็กเก๋แต่เขาเก๋ชิดเด่นเชลินยกข้ออินยกด้านเขาเก๋สินะจะสาเกตต่อสาเกตตอนได้จะตอนนั้นจักฮาลามจอดจะอิทุลมเชิดเกี่ยวกับปอนเนี่ย
ให้ตัวเราหมดช่วยเกี่ยวกับตัวจริงจังเจ้ตัวหนักให้เราหมดต้นดากูนตาเลยเป๊ะนะเจ้าหนักให้เราหนักกูถนอมกินตาพอที่สุดต่อเลยเจ้าตัวเต้นเนื้อจะตัดต่อหนักให้เราหนักกูฟังหนอมจนเห็นตอนชอจุดที่เนี่ยเจ้าตัดต่อสุดที่ฟังหนอมนะเจ้าก่อนจนที่เจ้ากูจะลงตัวปงเอาเสียอุ่นปะผ่อนชอบปะลุดตอนเราวุ่นคือตื่นสิตัวกูกระเตอจะอ่อนไปโอ้โหจะรู้เราซึ่งจะเอาตัวไปเราทบไปเกาะเกณฑ์เราวงลิลเลอร์ถ้าเราเจอกูสู้สวดตรงจ่าหาเจอกูท่องชอเขียนตัวปอนต์ตื่นถ้าการละมันโตละต่อว่ากูตัวจริงจังเลยจะนั่งจ่าเอาตัวไปมากูต้องชิดต้องมาสู้เลยนะกูจะเลยท่องชอตัวปอนต์ตื่นเขียนละมันโตต่อกูยังสาดเด็กกูจริงจังละตัวกูปั่นเนี่ยละตัวจะจ่าเนาะกูละมันจะเขียนตัวต่อรู้รอเนาะเจอกูยังสาหัวเสียเจยังชาเสียจุดเสียนั่นเนาะจะมาตัวตาเจอกูให้ตัวละเดียวโอ้ละโลป้าที่โลอากูเที่ยวกูปั่นเนี่ยเที่ยวกูจินจะเป็นตัวมาใช้หนึ่งจ่ากูอยู่กูปั่นเนี่ยเราตากีเนาะตากีที่เปล่าตัวมาใช้หนึ่งจ่าถ้าเจอตัวปอติดเดอร์ที่จะมันหนึ่งเพย์มาเป็นตัวแหละนะมากูจินจะเที่ยวกูตัวปั่นเนี่ยมันจะตัวตรงนั้นเธอเลยยิ่งปอกคือจริงจินเถอะจะเราเป็นหลังนะมากูตัวอีตัวตัวตรงนั้นเลยเที่ยวมากูใช้ทองเลยจะถอนในป้ากูเที่ยวไอ้ป้ามาใช้ตีเที่ยวจานอเจกูจินจะจานึงจ่าเที่ยวลำตัวจะกึ่งตีตู้เอวุลจ่ากูเตียยังจีเป้าเลยนะแล้วเจอแล้วมาที่จุดชวนหนึ่งจะเป้มาเลยหมดใช่ต่อเป็นจากคำจ้องตัวตุ๋ดีจะกูป้อนเนี่ยยังจ้องจีตัวหนังกาเกตัวเดินเนอตื้อช้าเลยหากูจินเจอเจทนึงนอนหล่อเจนึงชายเจนึงการตัวป้อนจ่ากาเกตัวป้อนจ่าตัวกึ่งได้ป้อนจ่าเลยจะมุ่งจ้องแต่เจกูเตียขอนขอนนะเจแล้วยังกับพอที่สิเทนี่ยังพอจุดเจจุดชดชดเตะเท่ามาชิดโถจะชิดที่จบพอมงนะจะกูมาเล่นมุดชุดเทนจังพอกูปั่นเนี่ยเยอะตัวที่ตัวมีร่องยองเสียนังนออยู่ปั่นเนี่ยปวดที่จิตเอาจับตัวกูเสียเตี้ยกูตัวเทตัวกูเลยมีส่วนเตี้ยกูเตียนซงกับปนอกูอ่ะอุจันเสียเผื่อล้วนทุนอกูยังกลัวหุ่นตัวเก่าซื้อแล้วเราตัวเทกูเตี้ยชอบกูอ่ะเอเลจ่าเราไปชัวกับมึงเป็ดจ่อเจ้ากูจินจ่อจะจุดบอกกูจินจ่อจะปอนชาเล่ไปว่าล้วล่ะซื้อเจ้ากูเอ็ดเด็กกูตัวอีตัวตัวโวต่อหัวก้อนลำชัวใช่ปะปะแล้วเจ้าเฝ้ารอมุดต่อหัวเจ้าอีตัวตัวคือตื่นสีหัวเจ้าโอ้ยอดจอนหนึ่งหัวแล้วลู่จ่อลู่เนียนไปหัวมันพลายหน่อยเนอะแล้วเจ้าโอ้นายยังพลายหรอซะแล้วเจ้าเป้าเจ้ามันพลายหรอแล้วเจ้าจะเกิดแต่นายยังพลายอะไรยังหนึ่งต่อไปลู่จ่อซื้อจะตัวน้อยตัวน้อยตัวตู้ทุนกูยังปวดเจอกูป้อนเนี่ยกูเตะยาเล็กก้อนนะเจ้าในป้ากูเทียจ่าแต่ฉันเอาใช้อยู่อวลิจ่าโลเจ้าเราจะอวลินอนเนอตุ่มแพ้นมาไปเป้าเหลือด่าย่อว่าตุ่มนอตุ่มนอนนะเจ้าน้องเจ้าโอ้ย่อกูตุ่มจินจ่าจ่อหนึ่งจ่าแล้วจ่อป้อนเนี่ยจ่อหนึ่งจ่าละเทียวจะจ่อนอกูมาเล่นเทียกูจินจ่าเจ้าหูกูจินจ่าเตะโป้ดักเกอร์หาตัวมันตอนนั้นจะหมดตาตากาลิงกาอิเซเตเจ้าดอกเวียละซื้อชาจินรอเตอร์ต่อหนูตัวไม่รู้ชอเจ้าหล่อมปอตาตัวรู้ชอเจหาจะกึ่งตีมาเลยมกุจินจะกึ่งดักกึ่งหาเราตัวเป็กเกย์ถ้าชินน้อยตรงนี้น้อเลยจะจ้อยจอหนึ่งตัวพรอนตือเราโมหายกูเจนึงไอ้เราตัวต่อเทียเป็กกูซาจอนอนเราโมอัดเท่ากูปั่นเนี่ยเราโมฮอลินเตอร์ตัวกูมาตัวตัวเตอร์เจเราจะกึ่งตีแล้วมาตัวเท่าแล้วมาตัวเขินเราโมจานาเป็กเจอเราโมนะชิพอชิพอนเชื่อตัวเตาเลนเตอร์ย่ออ๋อมองจะเป็นมาเลยตอกือกูปั่นเนี่ยเทียกูตัวจริงจังแล้วละมุดเจกูจริงจังจะเนี่ยโจมอสจะเนี่ยหล่อเนื้ออ้วนเตะละแต่ฉันกูปั่นเนี่ยจะกือตอกกาทรมุดจอดต่อเจเมื่อกูปั่นเนี่ยจะละว่าดาวว่าขวาตัวเชียชาเปลี่ยนเตะเนาะจะเก็บมอสเชียจะเก็บจีเชียจะเก็บมอสเปล่าจะเก็บเนี่ยตัวมโหกูเนี่ยตายเทียกูหยุดจีละตัวจอนตัวมากูเนี่ยตายเทียหยุดจีมายุดจอนหนังจียุดจอนหนังเส้นตาชิดชาเปลือยแต่ยอดจุยากูตัวละได้จ่าซื้อถ้าเสียหอบปอหงจีละกูมาปอเธอเทียตอนน้องกูปั่นเนี่ยเฝ้าตันชอจะมาเลชินนงเกียเจตัวตัวเต๋อจะโอ้นุ่นเต๋อแล้วเป้เรื่องเต๋อเปิดเลยนะแล้วเปิดปอถูกเส้นนันจอนปอเลชิโยชิโยชิเจแล้วเปิดถูกนันจอนเลยเจียมบ้านนอตัวน้องกูมาตัวละจะอ้อตัวจะเขียเลยอ๋อเป็นห้องถูกอู้มาเกใจมันยังแชร์ได้ชิลินะจะยอตัวมีตู้เขียนหล่อล่อร่อนเนี่ยเทียจีซื้อจะตรงนั้นจะจอดกึ่งตีล่อร่อนเกินเนี่ยก็จีอยู่ยอเกียกูจินเจาะนอจะนั่งจากแค่ตาล่อร่อนซื้อจริงก็ยังหายเตี้ยลีนอนะแล้วจะเราถอนเนี่ยเทียเต้เราอย่างยอตัวมีหนวดเลย
ตกขับปังกันละเท่าไรเป้เลยเนาะตกชิจอยู่เลยเนาะเตี้ยเจี๋ยลีจ้าเนาะเราถอนเนี่ยจะจานเนาะจมวันเกิดมันปลัวตัวเนี่ยยี่เรื่องเนาะย่ะตกถอนเนี่ยกี่ยุ่งกี่ตัวยี่ปวดใจอยากที่สี่เราหมดตัวยี่เรื่องตกถอนเนี่ยทนนก็เนี่ยก็จีตัวเทียนเนี่ยตาจะตัวเลยอีลู่หลินตัวมาอ้อตัวเนาะก็มาตลอดนะแต่ฉันมาตลอดเนาะเกี่ยตรงจริงๆอีลูกอาทิตย์สิจริงก็จ่อเก่งก็ปนมีหนวดเขี้ยละอ๋อถ้ากูรู้เชี่ยกูยังสาเดียดก็หล่อจะกูหยาตัวปอเจที่ซื้อแต่ฉันก็เลยเนาะจริงเด่นก็ป้อนเดียดย้อนเดียดจะกูเกิดตัวจะเขี้ยละมาฉันนึกเนาะเขาเชี่ยชาเปลี่ยโลยูปนเนี่ยจะเชี่ยต่อไปตากี่ปัวตัวจิตเอาถั่วเขาตัวจิตเอาเจ้าไอ้ตัวยังจ้วละว่าจะรู้มีนังมุลวดเตมาล้วนรู้มีกัวมัวมุเสตเตมาเสตเราจะมีเกณฑ์ย่อมาเตถกุจิชีเชี่ยกุญสาเตชีเชี่ยตามบุรีนอจะเตเจนตรงนรกได้ตัวละจะได้ตัวเสียจิตตาอยู่ลวดเตดีหล่อจะชิปังชิปังเทียเราหมดตัวชงนอตาจะต้องรู้เชี่ยเปเจ้าเจกวางอยู่อีตุปันเนี่ยนั่นตรงแต่อีรู้รอว่าจิตเดินเดเปซาตรงซาต่อเทซึกูจะมุดถานึงนะเออชิดถาชิดถาโตเชตื้อหลินเตอร์ยาเก่าโตโนสามวันหลินเตอร์นั่งเก่าหนุ่มหย่อนเลยลูกถ้าเขาตื่นมาเจ็บไปเจ้าหน้าตาเสด็จตื่นสอบป้อตาเลยล่ะเนี่ยน้องเทียไม่อิ่มหมอกูมุดถานึงถ้าหน้าอีเงือตามหมอเลยตาโตเชตื้อหลินเตอร์อิ่มหมอละอ้อมหมอละถ้าหน้าลีปกเกย์ยนต์เดลูเลียอ๋อหัวเทียหัวจุดเสียเชียว่าจะกุมบดเดินเด็กกูตัวปอนเนี่ยเด็กพอนจาเนี่ยจะตัวสาวหากกูตัวหลงเก้าเลยรู้กูตัวปอนเนี่ยรู้จงใกล้แม่ตัวนักชิตเต้าโอโยจวบมาตัวเราต่อเขาจงจวบต่อว่าจะกูปล่อยไอ้ทุดลุปอบหัวเทียเขี้ยเกินแต่ละการเดินจากขาตัวต่อเรารู้จงใกล้ฉันนอนก็เหนียวใกล้ควักเข้าต่อเจมไอ้ตัวเหนียวใกล้เจ้าก็เจ้าดาวลุปอบหัวเทียกูปอนเนี่ยจีเลยตัวพันธุ์ตัวละมาตัวมีอย่างใกล้ควบคุมตอนหนึ่งเราหมดตรงละและการนั่นแหละกูจะรู้เนี่ยเอาละอาชีพจะดูจริงก็เจ้าเสด็จอาชีพเนี่ยว่าจะปล้นแต่ตรงเดออีเปลี่ยนสุดตัวพันธุ์ตัวละอัตุอินใจเกินท้าอินใจเกี่ยตัวพันธุ์ปิ๊บละโมละกูมองตัวหนูใช่โอ้อย่าอ่อนในมีอยู่ซะแต่สิอัตุนั้นมันจะปล้นจงนะมันเป็นตัวปล้นจงวะจะเอาตุนจะอินใจจะตัวพันธุ์จะคำตัวต่อจงใกล้จะอีตัวเลียก้าเทียตุนนั้นมาเลียก้านเฉลี่ยอ้อด่าเถอะจะน้องวงเราจังตัวตุนเดจเนื้อจะปอกแกกูโลกูน้อตื้อยืดจนกูเลยยังมร้อนหนาเอหนาตัวละปอนองตัวละนะกูน้อตื้อยืดสักทีนะปอดจานเถอะปอดทงจานเถอะซื้อไหลจะกูใจรู้ตัวกูเนี่ยหลงเก้าละกูเนี่ยหลงก็มาใจรู้จิตโถจะจันนึงเดินเราจังตัวตุนเดจเนื้อเฉลี่ยปอกกูนะอ้อนนั้นมันดบเลยตัวต่อละเฉลี่ยปอกกูเฉลี่ยจันจีแกต่อมอ้อตัวต่อพนักงานโซกูจะเจอแล้วอัดตัวกูกุญชัยเลยเทเลถูกนอนนะกูสาวเจ้าเถอะยอมมีหยกหยกขอติดตู้ซาเลยเถอะป้อนตรงนี้ลูกหายเตียนะจนเจอโซกูจะอันนี้ต่อไปว่าแกกูต่อเลยเนอะกูน่าตื่นจนเจอหนักเฮลตุนแต่กูเรียกเราลำโซกูน่ะนะนี่เราเกี่ยตุนแต่กูจะช่วยเลยอัดด่านเจเจปอหัวในกุญชัยเหรอกูสุดที่เลือกตัดสินแล้วเอ้ยนอสุดเจนเดอร์เจนไปจงตีตัดสินเดอร์เจนเดอร์วงเดอร์โจนักฮักกูน่ะเหรอเขาอันนี้ต่อมายังจังว่าโอเคกูเคยกูต่อกูใช้จนเข้มหมดว่าเปียกโคเชลจะจ่าน้อเจเนี่ยตายเที่ยวซิงเกิลโอ้แกกูกูต่อเลยว่าจ่าอันจีมาชิตอกไงเราจะเหยียดซีเซวีวงตัวมุ่งเจกูยินเจียนจงดันเนอะอัตุต่อเจตัวพันตึมเปล่าเตชีต่อเคลมุ่งเจโอเนมไปจงดีจงยอปลอดุนละกันนั่นแหละโอ้กูใช้หุ่นละโลกูมันตะการเราตุนพอนจ่าเจกูในหลงก็ไหวกูเถอะว่าจะก้าวกูเลยก่อกูเถอะโอ้เป็นหนึ่งปอนจงเราชอบในจอกไงมันจะด่ากูจะเตี้ยนะฮะไอ้หนุ่มปั้นจงด่ากูจะเตี้ยทุกครั้งกูตัวหลังเก่าแล้วรู้ร้อนมันนั่นตัวนั่นตัวหาฟ้าเถอะนั่นตัวนั่นตัวหาหลงเท่านั้นมันนั่นตัวเดือดตัวปั้นจ้ามันมัวเปรุนจ้าตัดสิสันจ้ามันรู้สัตย์อู้มันเริ่มมัวฟูตัวตัวจ้าจะปั้นตรงตีมันเชื่อมเลนเดียใช่หนึ่งกูรุนจ้ารู้สัตย์จนเชื่อปั้นจงหลอดตีหลอดวอกไก่นั่นเออจนไอ้เก๋ไม่ยิ่งจวนชุนแต่ตัวต่อจะเปรย์จะกูจ้าจะมันตัวเตี้ยเท่าหนุ่มมงโดกูมันชาจินชายเลยอ๋อโอ้กูเนี่ยหลงเก่าเถอะด่าปอกูเถอะเตี้ยลินดาโจกูจะต้องรัวเจกูจะเลี้ยเตี้ยลินเตอร์ซื้อกูหมดละเจกูเครียดหลอดเจละ
ตองเถียกูกูนกามุถากูเนปอนเนกูเนหลงเก้านอตองชื่อเล่นน่ะปลอจิหมอตอกาเทียไหลหลมตออีหมอเถียตองยินยันใช้ยินเจียเกณฑ์จงสนาอยู่ปอเลยนอละจินทิทิให้ถ้าชินยนจอหลงเก้าตองมาเป็ดถาหลงก็มาถานขอเจซะเนี่ยนะอีหมออีหมออีหมอเลยฮะจะกูยอถนอมาตึตาตอเป้มงเดลโลปอหัวจิเจอที่กับปอกูจิปอถ้าชินปอเกญอได้รู้เรียนดนะว่าจะกูเช่นดาตอนจอซื้อปล่อยทุดูลูตัวพ้นตัวละจอกินนุ่นดาจินุปอกเกกูโลจินุอิปโรดักอารุนะฮะที่กินักตุนเจกูจิตัวพ้นตัวมันโตต่อรู้จงไกจอกเกต่อมินจีทบเป็นของเขาในสู้ละมันเตะซื้อปอดให้กูถ้าการยินเจกูเจถ้าการตัวพ้นตัวโดนดาว่าเจกูละก้าวันเจ้าเกยมันโตติดตอนจ่าหรอทนกูปอกกูเถอะโอ้เช่นในปอนจงนักอารุทันตัวละเดียวกูนี่หลงเก่าเถอะโอ้จุดามากูเตะเตี้ยฮะตอนมากุญชัยจินชัยเราตอนล้วนนี่เหรอกูจะเราจอนเดือดเตี้ยกูในหลวงก็เตี้ยแต่สิกูจะก็จินจะก็เฉยสกขอเจตี้อยู่อ่ะชั่วปอต่อเหรอแล้วเจกูในหลวงก็สกขอเจชาหัวตัวนั้นสู้สู้เจว่าจะกูปอกนั่นเติบประดักการโดนเจกูเจกูละการนะใช้เกตุมือปอกกูเจเจริตากะปอดุนดาเลยจู่มโนกูจิปอกรอละเทียกุญชัยเจกูโอ้ลินต่อซื้อกูละเจละเจ้ากูล่ะเจ้ามั่วอิหม่อต่อการเจ้ากูชิตอมูเจ้ากูเนี่ยหลงเก้าเนี่ยน้องแกกูกลัวจินเนสัตย์อ้าชิสกขอเจ้าชอบแล้วจินเนสกขอเจ้าเจ้าเถ่านอเนี่ยกูจิปอหาเตลอนดาลอแต่ชิมาปอเถ่าวันเนี่ยซีเซอร์มุพอจงใกล้เจ้าปออิตุตัวพอเนี่ยดูลุดูลุเขียบปลันเนี่ยตรงเนี่ยจิโกละการด่าเลยมันเนี่ยปอตุเขียนเลยน้องซื้อฉันใช้ชาเปิดจิตโตลัวลีโลเจ้าตัดถ่านละมันต่ออ้าเป็นหัวต่อการนะเจ้ากูจะอึศิยัวเราเจอเสือชิวานะชิวาเจแล้วตั้งแกเปตากีซื้อจะเป็นมโนชงนะเจเปตากีนะเจเป็นกุมอชงทนเตอเป็นมองหอเจแล้วล้อชาเปลือกแกแกกลัวตัวกวนสายเจนรอวัวเจยังรออาลีรอนตัวเดิมซื้อเฮาเจอชิเป้าหายเลยสินะนอเฮาเนาะขอนเจ้าตัวเด็กป้าตายเฮาเนาะขอนเจ้าตัวเด็กป้าตายจีรอจีลีหลังได้แล้วจะกวนเจเตซุนเตะเฮาเตซูก้าตัวหมอเจ็บจีบหายยิ่งเจออยู่อีหลังซื้อสุนันทร์ตัวเจียงอีหลังอีปลาโฉมมาเกนังชับเลยยังหมอหายแล้วมันจะเนี่ยนู่นเนี่ยนอนรถถงได้มันใช่นอนหมอจิงกอเลยจะขอเราชับเลยมันอยู่ตุนโตโวมาจะเนื้อจ่าแล้วเรามันจะอยู่หางเจียงอยู่กับเก้าหางเลยเนอะแต่ถงมาอยู่เก้าอ้อนหรือก็เก้าเลยมันก็จะปืนเจ็ดที่เปลี่ยนชีสเลยตะก้าจ่าอยู่ตะก้าหูตัวเทียจะหูเจอแล้วล้อจะถงนักกูช้าเป็นเราหมดเจ็ดเจ็ดเลยยังมันกูตัวหลอมหมดละซื้อเป็นลมูละเจชัวว่าจากนั้นจ่าเทียจีละเพื่อจึงเฮาตาราตารอเลยนะแล้วชิลล์ถนนตัวตาตงใช่อีตามองเลยโลกูนี่จะจีก็ก็เป็นลมเป็นเจลอเป็นกูเพื่อจึงละล้อมินจื้อมินจีเทียแต่ชิมากูปื้อละจะจะกูตีแล้วชิเตียมีกงซื้อโจจากนั้นจะจีเนี่ยตัวสั้นโตจีแล้วชิลล์จะจะจีจีลีตัวเลยโลตัวละเจกูตัวชิโตเสาจนก็เขาเจอเจแล้วตัวตัวพอนตัวจอนตัวจีเลยหายเกียร์เดี๋ยวหายตัวเนี่ยเป่าเลยเนี่ยรอเลยเจเนี่ยอยู่สีเท่าเลยชิรอเจอเจตัดชิโนอยู่สีตัวเลยเนอะซื้อเจนเจหมดตัวตาถอนอลูเนี่ยตรงเจเลยจังชิฐานแต่ซื้อเจตรงเจนใจเกียร์ซื้อเจตัวชิโตฐานเดชชัวพอแล้วตัวพอตัวเสียตัวตัวหนูตัวละเจเป็นเจเลยโอวีเอื้อตัวเอื้อยมูเทียแต่ชิละเดี๋ยวก็เอื้อชอบตัวมามูตัวเขาอีหยังกูว่าช่วงเราจอมอนอซื้อเจริจาละเลยหมูแต่กี่การทุกอีหยังหมูน่ะหรออีหมาหมูจะโอโยอย่าซีตัวเลยเทโลฉันนั่นเอากูมาให้เดี๋ยวกูมองล้อชาเปล่ากะกะอย่าซีตัวเกียตัวน้อไม่อย่าซีฟาวตากูป้อนในอือชิวะละหมูตอนเชเจ้าลุ่ยอ่ะเจ้าลุ่ยส่งน่ะเออกูมาอัดตัวมีหนวดเลยนะตัวล้อกูอย่าตัวที่อ้ากูยันใช่แต่สมมติเราไม่ต้องรู้เสียถ่อนอกูปั่นเนื้อเงียนเจียนี่อะไรเลยล่ะก็หายเราจงก็จริงก้ากูปั่นเจกูหายเราจริงก้าก็คอนเจ้าเลยล่ะแต่ก็ขวก็ย่อกูขวกูย่อละซื้ออีหลังมาอีจอดใจละซื้ออยู่เราอยู่มาอยู่อีจอดใจปั่นเนี่ยเราปั่นเนี่ยมาอีปั่นอีจอดใจอยู่อีหนูว่าเขาตัวจียากเกี่ยซื้อปั่นเนี่ยเราเธอที่เต็มเหมือนนึกจ้าเต็มนึกจ้านึกจ้าก็เรากูตีจะยักหากูตีจะอุลุนึงจะยังชิจ่าชิเจถนเนี่ยถนู่เลยนะมุเลียมมุเตเจมุตะเกชิมเบาเต๋อชิดูมัวชิจ่าชิเจละซื้อถนัดเจกูเนี่ยก็ดูทว่ากูเทกูปั้นเนี่ยเจแล้วกูมั่วกูปั้นเนี่ยเต๋อเจเจเนาะเจละ
thôi nó ước chế chế ước chế sư hậu sang lì sư chế tả nô tả mò sinh tàu nụ và mò sư cá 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 thôi nó nhớ chỉ tàu ok đi là chế ước sinh trâu là ó ước sinh trâu là chế tồn tại một trò cụ bản nè họ tụ tu trên trò cụ chế ước sư phải năng lại cho nó sinh trâu ta là chế cụ đã cá là đó cụ nè là nho nè lú chế là chế như chẳng nhớ tồn tại thiê ta chỉ mà là lão nó và họ chế cụ đã cá là trò trò cụ nè là nho nó nhớ là một tàu chỉ là trâu luôn thì là xa luôn thì thế chị của họ nhớ tôi in là bòn trâu chỉ là bòn trâu thôi mà họ mua bê từ mình nhua ta chỉ mà bỏ lên bông trâu lên dưới tàn thọ chỉ của yo này bòn trâu đó là của bòn nè yo mà yo tu lòng câu là trả nó yêu tiền trâu ở tu bòn nè là lại ít tu tuổi ít tuần trâu là chỉ ô chỉ mà là từ cả lòng mồ yo yêu là lo chỉ của yo này bòn trâu đó yo bòn trâu là cho chị của thế bòn trâu thế của tụi mình tu bê đặc cam nhau lú chế hòa กูปนเนื้อไว้กูปนเนื้อคือใจเขียนละนะถ้าข้ามมันน่ารู้จริงเถอะจะกูเนี่ยปนตัวอื่นเราจะช่วยสิ่งเหาไปเจอเลยเท่าไรท่าสิท่าวันก็วันต่อมาเจอสิ่งรู้ชัดเลยก็มันจันตัวซึ่งมาปนตัวแล้วนอกใกล้เลยยังเจตของใกล้ยังนอกอาชีพเลยยังเจตของหมอเมื่อเด็กท่ายังการหมอตัวตรงสั้นตรงอยู่นอกตรงนี้เถอะเมื่อเด็กท่าเงี้ยเกิดตัวตัวอยู่ยอดปนอะไรเถอะปนตัวหัวปนเจ้าช่างกัดตั้มหมอเลยใช่ปลาเลยยังเจมอนเนาะคอเจแต่ตกขี้คอเจยมดอนเนี่ยปืนช่างกาตามมอเขาเจเลยเทียชิชิลูกเกิดชินจอดจับเลยยังเปียลูกนั่งตอนเตะต่อการเนาะขวดเตะเนื้อตุ้ดจีมันเนี่ยเพลีต่อหรืออู้ลีนอนเนี่ยที่อยู่ว่าจีเตาหาอยู่ลอจีกาเตะเนี่ยป้อนโต้เดือดหลับอันเนี่ยโอ้ยมันโต้เท่าหล่อเนี่ยเชื่อเมลีอู้นอนมันเนี่ยเตะกูหล่อจำมากูจะจีเชื่อเมลีก็เกียกูมาอยู่อุลุเชียนล้อมบ่อุ้มบ่นอนาเทียไรโอ้ตัวนอนมันจะตุ้ดที่เป้เลยนะเจอสิถาโตนั่นยังเชก็ตันยุหมอสิเจอือสิวเกียอือสิวเราโมทนออยู่เราอยู่ป้อนเต้าเทียนึ่งเราเนี่ยป้อนเต้าเทียอยู่เราเมื่อเธอเจนึ่งเราเมื่อเธอเจอยู่เทียเราโมจีล้อจียาวเส้นตาเจนี่เจแกอยู่เดี๋ยวนี้เจมัวหมูล้อเจมัวยันเต้าชัวกูกูเทียเราโมอยู่ว่าก้าวสุดต่อก้าวตัวปั้นเนี่ยอยู่ว่าจีโตก้าวก้าวปั้นเนี่ยเคี่ยละเราเพลีก่อนท่านนี่เมื่อเชิญจออยู่จ้าป่าเกิดแต่สิวกูเมื่อเชิญจอเนี่ยจ้าป่าเกิดเทียอยู่เดี๋ยวนี้เจมัวป้อนเต้าการเชื่อหยงตรงนี้ก็เตี้ยแต่ก็ตัวจีจิวก็ไอ้แล้วมันก็เลื่อแต่มันก็สานั่นมาเจอถูกนะชี้เจตนามูเจอชี้ขี้ฉับเลยหรอเจก็เจจอก็ตัวกู้ก็ไม่เจจอตัวกู้เจก็เพ่งบ่ต่อกูไม่เจจอตัวกู้เพ่งบ่ต่อเจชี้ขี้เจเฮ้ยยศล้อตัวมูเจเฮ้ยกูเนี่ยปอนโตอื้อนั่นมาเจอชี้เจเจชิ้นเต่าเทียนนี่มันเนื้อเต่าเจแล้วก็ละมายศจุยขอชิ้นเต่าขอชิ้นบัวชิ้นเขา天者重者大，可能么看到差不多了呢。这个新界新界那么到二路巷这头呢，你根本一头没牛啊。那么到路在呢，这大当地是些狗一里，我们到狗二里了呢，别这边都有啊，我靠绝了喽。这古半年那么三千多里了呢，古那么绕古半年都到起来狗进路这古半年古到了天，因为看看苦到乌到那一往后了发白发好吧，好这一么绕了嘛。เป็นไม่แต่เนี่ยเต้กูมุ่งจุดได้เทียนเชื่อมุ่งเรื่องนั่งเก้าหน้าที่สิเจกูจะเตียนนะแต่ฉันก็มุ่งรอมันจีเลยจำเป็นลำเดินล้อเทเจเต้ถมมาเต้มีคงเจียกัวคงเจอเลยจานแล้วก็มาจอดเจียจอดกัวเต้นู่นละจอดกูมันช่วยนู่นละจอดกูมันช่วยจะถมเต้มากูจอดกูตัวมีตู้ดอกกูเนี่ยอันเนี่ยก็ฟานย่อเจนี่ก็ฟานแล้วมั่วมั่วมีหยวกเทียนเขาจะเต่าไปเจอเทียจะมีหยวกแล้วจะชอบปั้วที่จีนจะให้กูแต่ก็กูจอดมีหยวกไปนะเต้ที่สิเทียนหรือเทแล้วเจนุ่นแต่กูตัวชายนนอตากูตัวอีตัวไกลเจไม่ตุนเจปัวอุดนนอชายเจช่วยอีซาเจกูเจอเจอีฉีก็อุดสูก็หนอเจกูเทกูตัวมีตู้อึมุเต้แล้วนะอึมุไหลมเป็นดัดเต้อยู่มาโตเชจิโตเชจินนอตัวมีตู้จิโป้ได้จิเขาขอนหนาเขากันปีเขากอดมาส่งอยู่โตเชจอดไหลมเป็นโย่โตตาสูเจกูเนี่ยป้อนเนี่ยตอนนี้เราอุดสูหนอเจอึมุจะคนเนี่ยจวกเกาเนี่ยโตเป้ลูกเนี่ยหูเป็นกัดจังเทียนึงขี้做高想干该那姐，那找短的些找那么多些物件。你说这里没可能做高好了，想干该那啥的都到高级了，都能够弄那些弄人家物件了呢。这你怎么可能做高的了？好想干该些弄都是到大的哦，哎，把都我为我问好，把那点些几百人了收了。轮到那些地老地冷了，是把路直接完成完跑，头脑能半天没有动的松掉。จีนึกคิดว่าวิโอวงตาต่อถอนอเป้ไม่เอเนี่ยปอเนี่ยปอเนี่ยมันร้อยมิลลิโอเขาเจ๊จีนึกว่าเดินเทมิลลิโอตัวจอนของเขาจงเจ
จะกูเนี่ยป้อนเนี่ยน้องมอนตัวจุ๊จะกูเนี่ยป้อนเนี่ยเนาะว่าถอนมาในลูกเขามามาจีบอกเกล่ะแต่สิมันเนาะเป็นเนี่ยป้อนแล้วก็คือมีอย่างเราชงจนนึกเสร็จจะคือจะป้อนจะกูเป็นเนี่ยป้อนจะอัดจีอปักกัวนั่นเลยจะเนี่ยป้อนเสร็จจะอ้าวจะเนาะคือเขาเนี่ยอัดจีปักกัวแล้วจะเป็นเนี่ยป้อนจะคงชีสตัวเนี่ยปลาหยวนต่อมีหยวกต้นมันเทมีหยวกมาถูมาเป็นจะเนี่ยป้อนถูมาต้นมันเทมีหยวกมาเยกระโดดตัวปลาคู่มีหยวกมาหยวกไม่เท่นใช่จะเป็นเนี่ยปอดเสร็จแล้วคงจะเศร้าจะโอ้กูเนี่ยปอดเนี่ยตัวปุ๋ยที่ตัวเนี่ยเช็ดจังตัวอาทิตย์ตัวเล็กตาหอปวดตัวเนี่ยมีหย่อนตัวซุนตีหอเนี่ยมีหย่อนกูจะกลัวเทียบจะปอดมาที่อุจจาระเนี่ยแล้วเจกูเนี่ยปอดเนี่ยเทียบป้ากูอ่อนนะมาถอดนะกูเนี่ยปอดเนี่ยจะเป็นเนี่ยปอดมาอุ่นซังอุ่นโพอุ่นซังอุ่นโพเลยเจเป็นเนี่ยปอดที่เราโมเคิร์นกอดตัวมีหย่อนยากขาจะมาจอบปุ๋ยเกียติจ้าอ๋อจอบปุ๋ยหอจ้าจะปอดมาแล้วตัวเกียกูเนี่ยปอดเนี่ยจะกูเนี่ยปอดเนี่ยอุ่นวิอุ่นวงเลยสิเนอะชูอู้ชูหนอชูอู้ชูหนออุจจาระก็อุจจาระเออปักกัวนอเจเป้ปอใช้เกียร์เนี่ยจะเนี่ยมองเนี่ยเจอนอตรงเดินนะจะจะนั่งกักไก่เฉยคนหนึ่งจวกเขาเขาเจเป้ปอสักเดียวอู้ย่าไอ้คนนั่งกักไก่เฉยจวกเขาหล่อกูเนี่ยปอเนี่ยเจอเออปอปักกัวนอซื้อเจเอออยู่ถอนนอเจนุเขากี่กักกี่กัวเจนเจพอนจ่าเลยเหรอนอถอนกูเนี่ยปอเนี่ยนะจีนเจพอนจ่าเจอุกิอุกงตัวอุโตนอเลยเหรอไหลจะปอมาเลยตัวพอนตือมุคือนั่งตัวจ่อเจกูเนี่ยปอเนี่ยตือจีมังเป๋เลยลูกจะเรื่องก็เรื่องก็ตายอินเปลี่ยจะเนื้อกู้สิเลียเดียขังมันจะคอนเตอร์แต่สิจิลุตีลงวมเปิลเลยนะเริ่มวมเปิลเจี๊ยเลยซื้อหอเจฟุตาเจฟุตัวฟุตันทอเจชงนาเลยสุดดันแล้วจะจอกิมิโยตัวพอนตุกิเคี้ยตัวต่อเตะถนอกูแท้กูตุมิตู้ตาต่อนอสุตันทอขวบปีมันแหลมเปลี่ยแล้วตัวนั้นเปลี่ยนรถเตะกือเดียวจุ๊บก็จิลุละมุเจตัดสินน้อยก็ป้อนเนี่ยน้องก็ใกล้เชิญวัวเข้าไว้ก็ป้อนเนี่ยช้าๆต่อเจเหรอเนาะป้อเปลี่ยนรถเตะสกุลเจว่าจ้าเนาะให้เจจ้วจ้วยก็ป้อนเนี่ยนอนจ้วเขาเสวยป้อนเนี่ยอยู่ตัวเลยจ้วจ้วละมุเจอ๋อเนาะดังลีนอนเสือเจเต็มได้จอบพลอตโดนเต๋อเจกูจีรันทองกูกูตูมีตู้แต่จ้วมูโลเนาะเจนทองกูเกิดเจกูมีตู้อ้ววิอ้ววงละฉุดพลอตโดนตีนตู้รอเสือเจเฮ้ยเยอะเนาะชั่วกว่ากูเราเลยตีเจตัวตู้จีเดทเตะแล้วตัวโมโหกูแหละเสือเจกูในป้อนเนี่ยตู้ตัวเจตู้จีเตาลีอีโซมองเต๋อกูป้อนเนี่ยตู้ตัวเลยล่ะแล้วก็อวิจิโอถูกน้อป้อนเนี่ยตัวละจีจะมาเจเจอแล้วมาอวัวจอต่อน้อใจยมหูได้ตามปุ๋ยยังเคร่งช่วยช่วยต่อก่อปูหลีซื้อต่อจิตโตจนจะซ่อนเนี่ยหมูตัวละจอตรงนู้นนอนละเที่ยวจ้านอนจวกเขาเจตัวที่ตูเนี่ยอยู่ยัวยมหัวตาจังที่ตูเนี่ยจังนอนด้วยหลีจีที่ตูเนี่ยจังจื้อนั่งด้วยหลีโลโอ้ตัวละเจนี่มีอยู่แล้วหมอตามโบลินเดอร์เทียละพอกูเนี่ยป้อนเนี่ยนำมาเทียบจะอวดดาชับเปลือกตานทองเนี่ยกูจะป้อนเนี่ยจีตัวตัวเจตัวน้องอวดดาที่เตี้ยลิลูเนี่ยป้อนโจนน่ะโอ้ตัวน้องป้อนเนี่ยตัวละเจมอป่าเจกูไม่ตุ่มหมวกในรูดอกจีเดนแต่เป้เทียมากูตุ่มหมวกแต่กูต่อยตัวมาอาหมอเทียถ้าชิมาตัวมีอาตัวมันจีลูหลีละจนกูตัวเทียเจเทียมอตัวมีหยวกว่ามอเลียนอโตกูตุ่มหมวกนอจะกูตุ่มหมวกนั้นมาปื้อเป้กูเนี่ยถ้ากูจริงก็เจจะมั่วตัวมีหยวนนะจอตัวกูตัวหม่วงกับป้าปูมีนะจะพนอจะไปปากกูเนี่ยป้อนเนี่ยนะไปเจ๊โจ้ตีตาหมอเลยโอ้มากูตัวหม่วงยี่ปัวเนี่ยตัวมีหยวนเทียกูตู่เทียไอตู่ปุยไอซ่าเจ้กูตู่ใหญ่ยี่กูตัวน่ะไปปากตัวแหละกูเหนียแล้วกูน่ะเจ๊ตัวกูจีแล้วกูน่ะเจ๊ตัวเจ้กูตัวหม่วงเจอมือปืนตัวเขากูเหนียก็จ้าปูมีตัวเขารู้ตั้งแต่ตัวไอซ่าแต่สิมาเป็นถนนเตอร์มาตู้จิตโตมอตโตอาเตอร์นะจิตโตอาเตอร์แล้วกูมัวจะจิมัวละยิ่งชีจอนี่โตวันเนี่ยเนาะบัวนะไม่รู้เนี่ยเราเจเจียเจไม่ตัวเนี่ยตั้งเส้นจอตรงเนี่ยเราเล่เจก็ชวนเราจิงจีเลยอิหมอจนตอมบัวโตตาเจก็ชาตอมบัวโตเด่นโคล่านเนี่ยตั้งเส้นเตอร์โจว่าจากกูเนี่ยหมกปุ่มปุ่มมีหยกปุ่ยอิจิว่าจากหนุนหอรอช่วยมีหยกว่าหนุนไหนว่าจะกูตุ่มหมดส่วนร้อนแต่อีซ่าจะต้องมีหยวกแล้วตอนนั้นน้องกูหัวอาตัวกูตุ่มหมดจะสาร้อนแต่อู้จะว่าป้องหัวอาเลยว่าจะรู้จะกูตุ่มหมดมุดจะเกี่ยวหัวอาว่าจะกู้ต่อเติร์ดตรงว่าลูกหัวตรงไปยังเกิดที่สิละมาลูกตรงตู่ตรงไปเนอะมาเนื้อคงยังขอเติร์ดตรงเนอะคงเฉลี่ยเป็นดีเนอะจะกูตุ่มหมดเมาหมดส่วนตุ่มมีหยวกซะเมาหมดส่วนเกิดตุ่มมีหยวกจะอีเด็กคนละเที่ยงคือตุ่มมีหยวกเที่ยงถูกกูตุ่มหมดมันยังคือร่มป่าเตะป่าเติร์ดที่สินะแต่สมัยคนล้านถั่วตาเลยนิมหยวกเรียกกาจวจะกูตัวหมวดจะหมดวัวรอจงตัวเมาสิเนอะแล้วตรงไหนไปเจอตัวมากเกินตัวยังร้อนจงตัวนั้นเนี่ยอีนะยังสุดตัวลวดเทียยังจะเจียเสียเทียจะกูตัวหมวดจะจุดเทกูตัวมีหนวดนะจะได้คนล้านจะตัวนั้นมันจุดแต่งสั้นโตจุดแต่งสั้นโต
这个都没住着的可拉着的这不给都没有老多手扎到了这没都没有够着够给着都没有着了这个都没有没忘带着嘛存带着都登生转不忘的鸡没得晒的可拉我就得可拉崩中的得中的嘛一只狗嘛没住了都得中着山走我打到那了还一只狗没住上好这个都没有住着的可拉的就弄弄弄弄弄到了的破壳没有呢老人在中的练练都老早有呢没有看都见一看茶哦这轮个安地一看茶都接裂不的姑娘没吃到罗里了姑娘没这里多胖的多早给中大杯这多姐姐的还给到姑娘的你也老别接到姑吃到罗里了姑娘的啊我讲嘛这中老别接到姑吃到罗里了有我讲的姑娘的我讲呢可是老别接到而且啊姑娘这还给到姑娘夜的我别接别吃到罗里了姑都没问别了这姑都也太姑娘个子了这边姐姐姑都没真真真真真真还得我家那姑都没得说我的家人是谁是姑不没有看到的爹路在南部里呢但是姑拿了没有过等他姐都得生了多了姑才找大我姑说了我都没有呢我都没有嘛没有碰得得中呢我的姑拉姐姑住的姑拉们真正真的上头姐姑看过都没有了不啊姐姑们的啊我不没有姐姑们的得到都得生到过整出天就过来住在空拉得好老嘛得上都老嘛得空拉老要观察了你不能说的啊马上你呜得空拉老察了不能说的啊要是我们靠中的人车都没姑娘没有能干得了呢同样这姑娘半年啊找到多的我大呢老老都没有人车老早很多人车带很多的我家了就住在空拉中的人没有扩崩中的chan chan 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 chan姑娘，这家姑娘，大佬，是弄了几道路里了啊？姑娘，我讲呢，屋里闹的，要说莫搞动苦进去，说我讲你没有进去都忙干了。现在姑娘是就轮子了嘛，苦都弄中哦。我们现在姑娘乱查的，第一个弄个安定点去，他家里的啊，一顿得倒天。哟，我怎么走铁蛋步的呢？头脑只有棺材沟里了跳。这套马呢，那么到马蹄二，我要马裤子，别找二马子，到马蹄二马裤子的。古都木啊，这古年个头那蛮个二两呢，不着白了啊。古都木知道落这古年，到古都木不。你不查一大马要重大，那正还细，正风高还乌还孬，真从重大打来。古年个到等这古年因他被蹲车领导一模二模就当都弄被列这古年天古都某个是周上，那古年不中的中站和古都没牛了嘛不弄站和古都某不中倒和古都某多那些不中啥倒乌了天，好路等我到庄不完的那么带起这中的古年一下我们不完的靠中摆又到庄上中的，同对嘛古年还点了周上，但是你要准保能够等人站。我讲的这拿地出路灯呢，喏，这家姑娘多叫好么路灯撞呆了，姑娘这点啊，那灯哪，灭，姑娘么的，灯撞地倒了，我讲你们要就是过灯套呢，姑娘个个倒就姑娘嘛冒出去打寻头到街灯，我讲你们要不能够到站这么落去一干茶么人过来要二顿地得，我了么多呢，论这么安的下铺呢，家搬这的那么重的，家家搬的呢，落去二块面茶。咧不弄东西的哦姑娘个是都落来了等等着急着到结果老娃娃别急没你开多还得哦就这么别急了这一年半年大家那么忘没有别的天那一切那么开胃忘着别的没有哦乱差的直到落来呢才差不了这头呢我姑娘半年就没保持了咯我保持了这马蹄一那个多那边呀让马蹄二那个多那边让马蹄同那个真的累了是谁了这上的姑娘半年多呢又是介绍不了但是我到电到更高的天来这个多马蹄也应该天来的啊姑娘对人到天明月了没爱淡薄的那天这个多也应该过来不累
จากกูตุ่มหัวฮะตู่ตุ่มยันนั่นเดือดเจ๊เทียเอ๋ยยิงกับป้ากูแหลมเล่อาเจ๋กูจะยิงกับจุดดอกกูน่าแหลมเล่อมาตู่เราหมดตอนเชิญดับปล้อมหมอมาเราหมอที่ปล้อมมาที่จีเลยนะเจ๊นุ่งต่อเจ๊กูเท่ากูตู่จะยิงมาแหลมเล่เราจ่อเฮ้ยปืนเจ๊กูตู่จะยิงมันก็ปืนโดนจ้าขวากูตุ่มหัวมาปืนโดนซาต่อเจ๊ก็ตุ่มไม่หนอจะปืนนุ่นจ้าฮะกูตู่น่ะเจ๊ปืนโดนซาต่อพอนจ้าต่อเจ๊ยิ่งมาสอนรู้ต่อว่าจะปืนจะอีตามมอทอนมากูเที่ยวกูตุ้มตู้เออจะปืนเราจ้าเนาะจะไปหกเขาเออรู้จ้าสอเขาเลยอีตามมอเออจะจู่รอแต่สกุตุ้มมอเนี่ยหนอที่ชั่วเขาจู้เนาะเราชั่วชั่วนะตอนนี้ที่ชั่วมาปอรู้ทางจ้าวบมันยังปอข้าเจดไปวอรู้ทางเลี้ยเจแล้วก็ตัวเกล้าหนึ่งจิชวนหนึ่งเดินน้องมามาชัวซึ่งหนอชัวตาตาจังว่าจะตะกัดที่ชัวจะวูบบอกข้าเจมขอเสียชมเปลี่ยนเดียตะการเฉาแค่แล้วจะกูในหมวดเสียเถอะโอ้เจได้เราเฉลิมเทมอนหน่อพ่อเราจังจ่าต่อใช่ว่าจะจิบบอกได้จียิ่งจีตะการจะวูเทียหนอชัวชัวจีกูในหมวดเทียจ่ากูในเยี่ยเดียก็จีว่าจะจงกุลีชดชั่วต่อไอ้เชิดอาเราเสือชั่วต่อน้องหมอหรือจะน่ากุนี่ยี่นอนหลับจัดเต่าเส้นอ่อนจุกมาปอดตีปอดทงเดินเนาะทงเนตีชั่วมาจนลุงเนี่ยจิตเตอีหยุนจ้าจบมาปอดตีปอดทงเดินจอบพลจิตเตอร์กันโฉกเกลืออ่าเดี๋ยวลุงลุงเดียดเดียยี่อ่ะอาเราชั่วต่อน่ะชิดชั่วที่น้องปอเจ้ากุนี่ยี่เทียดอาเราดาเราแล้วเรากูเตะหัวจ้าตัวเฮ้ยจริงเจ้าตอนนั้นเขาจู่เลยเนอะจริงเจ้าตอนเลยเจ้ากูได้กูยี่เดียไอ้เจ้าก็หลุดพัดเต่าหรอกูเตะมาเจียวกูยี่เดียไอ้กูปล่อยจุดพัดเต่าเนอะเจียก็หรอกูเตะเจียอ่ะเจ้ากูในหมวดจริงแล้วเราพวกกูกูจะอุจจาอ่ะเจ้าจัดจะเจ้าไอ้ก็ยี่มาสุดละโต๊ะเต่าแล้วเจ้ากูตัวใหญ่ยี่มาสุดละโต๊ะเต่าจริงจะตัวเลยกูเนี่ยมั่วมั่วอันนี้มั่วจะเราปวดเลื่อนเตียนขอจูเทียกูเสด็จวัดจ่าเงือบเปียตุนจะมัวตัวตาโจ้ยเลยก่ออยู่วัดจ่าเทียจานอนชายละกูนชายเทียถ้าสมาเปียตาเป็นเตะเจอเจมันก้ามปืนเจ้าต่อเลยเนอะกูยิงอยู่ยืนท้องยิงเจมัวได้จียิงอยู่จีโป้จ่ามัวเลยอะมู่เจกูมู่รงละปอเพื่อตะการลอยน้ำโป้จ่ามันจะรู้เตลูเฉลวัดจ่าจุฬาจะยืนนะซื้อแต่สกุลนั้นใช่เถอะเจริญมโตมันใช่ละอ้อนู่ต่อการเถอะมนุษย์นั้นเต๋อเจตาสุนทรีเนาะจะอ้อตุ้มหนุ่มเจกุตุมัวตู้จะกุตุมัวป่วนสุนเตียหากุตู้จะกุตุมัวเมื่อจับปืนต่อหากุลุจ้าแต่ฉันนั้นเด็กเขาต้องจ้าในมินเจียนจงเขายิ่งปอกปืนเขาจะกุตุมัวตัดต่อละอ้วนสูนนอเนอ้วนหมอนเอาจากกุตุมัวใช้เขาพันจ้าเขาจะจะปอกเจ๊เสนเตนเขาเจ๋หล่อเนอะสติเสียเจนเขาเจอเราไม่ยุ่งรอจอตัวมีหนวดเจ้ากูเนี่ยมันจะกู้ต้นท่อตัดฉันนะอ้าแล้วทุกวันฉันเหรอรู้สึกจะใช้เป็นจริงโกรธเขาเจนโดนร้องเลยล่ะเจ้ากูตัวมันมูวัวจอตัวมีหนวดเต็มเลยล่ะจะจริงการเขียนอันนี้มีหนวดเนี่ยตัวพันตัวเขียนตัวเป๊ะเนี่ยปอว่าถอนแต่กูเนี่ยปอนเนี่ยไอ้หนูน่าจะเขาหนูตัวน่ะไอ้หนูตัวมันจานน่ะตัวพันตัวตัวเป๊ะเนี่ยปอนมาปอนเพื่อนเรามีหนวดซะจะปอที่ว่าจ้ากูเนี่ยปอกูเนี่ยหมอนจะหมดตัวตายโอ้ปอจะอาจิโอกูเนี่ยตัวเขาเจจริงเจเต็นเขาเจนน่ะล่ะเจ็บปอกูตัวยืนยืนน่ะนอนเทตาเทียจะอาทนแต่หล่อมมาเพิ่งหล่อพอเจเลยเนาะเป๊ปือมาเพิ่งเราชั่วเตอร์เทียก่อเราก็เตะเดี๋ยวจะลีจ้าเราชิเตาเลยลูกตอนเช้าเนี่ยเกาเตะนู่นเราชิเตาจะเป๊ทีมอเจนเราชั่วจะเป๊ส่งตาตะการเราหมดดอกกุเนี่ยเลยเนาะจะไม่รู้เจนเราชั่วตาหรอมาลำรถเถาเนาะเจกูตัวมีหนัวตัวหับปูนตัวหลีละแต่ฉันมันเจกูเนี่ยป้อนเนี่ยตัวเราหมดเตาเกาเตานู่นสินะโยโย่เนี่ยพวกเนี่ยพวกเราชอบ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 เจนี่มีหนวดตัวเกียร์เทโลเนี่ยมอมอเลียนเดือดตัวเกียร์ละเทียถ้าใช่มามอมอเลียนจะเป็นจูด้าของครัวลีเป็นจีนมันจะมัวคอนเจ่โฉตัวปฏิหารของซื้อทุนอตุนอตุปันเนี่ยทิปเป้ตุนอตาลำโตตุทิปเราตุทิปเราอีวัดตอนเชลินเดอร์เก่าเป้แล้วก็เปล่าชงแล้ววันเนี่ยสีเนาะเต็มตัวมีหนวดตัวมาจ่ายยี่เก่าชงละเออมาเปล่าตัวมีหนวดโอเคแต่เชลมันโตเท่านอโจ้รู้นั่งจีเต่าเกอปอนเนี่ยเต่ามอเพ
ชอบปนมอนลีจารีจวบปอจิลีมอตอมอเปซื้อรู้ใจนั่นหรอชตอมอของหมอรงเทียจวนนั่งเกาะเจอตาจาตาจอตุทิปเรากูตัวละเทียเกจิเชียอวนจัวตาละอวนจัวตัวอวนจัวตาละอวนจวนสีมอเชียชาเปล่าอยู่รุ่นนั่งจิลีเฉาเชียนเฉาจงกูเต้นนั่งตรงจอปอจิปากาคือนอจิปากาคือเฮาเลยละตัวตัวเชียสาเตตาจังยกป้อนเนี่ยมองตัวละเป้ตัวนอละเจกะเลี่ยงห้องยุ้ยตัวเนี่ยป้อนเนี่ยพูดเถอะน่ะเลยจะกูจะมีตัวป้อนเนี่ยพูดเถอะตัวป้อนเนี่ยพูดเถอะนะมันตัวจีตัวละเทียมันเนี่ยมัวเป้ตัวมีหนวดจะกูจะมีหัวแล้วตัวเรามาเป้เนี่ยมีหนวดไม่ชิลล์หลอนเท่าอื่นนั่นเราจะกูเตี้ยย้อนจะกูย้อนเนี่ยป้อพูดเถอะน่ะหล่อจ้ะทั่วอุลงก็ย้อนเนี่ยย้อนนะอยู่ย้อนอยู่นะเชื่ออุลงก็ตั้งสิ่งย้อนเนี่ยนะกูจะอุลงก็เทียเตี้ยก็มันจอนตัวซื้อมันนี่ตัวป้าป่าหลุมมองเท่ามันนี่อยู่หายหลุดเสียงอย่างตัวอยู่เท่าซื้อแต่ชื่ออื่นชื่อว่าเกล่าเต่าซื้อเจ้าโย่จ้ะมีเกศินเต่าเจเนี่ยป้าพุทธอื่นนั่นมาเต่าชินเต่าตัวเจ้าป้าพุทธเนี่ยสานรู้พุทธเหลือซื้อเจ้ายุ่งชีป้าเลยล่ะเนอะบินพันบินพงบินพันบินพงเลยซื้ออยู่หายหลุมมองเนี่ยป้าเนี่ยรู้พุทธชีป้าเลยมาขี้อยู่ตาเสียนทอสินเนาะเออชินเต่าชินเต่าชินเต่าชื่อว่าเต่าใช้เปรูเลยซื้อเจ้าป้าพุทธจ่อเต็มเปล่าตัวพันตัวเขียนเลยเราเนาะตัวน้อยตัวที่จีตอนเด็กเราเขียนละเทียลำตัวตัวที่จบหามีตัวป้อมมงเทียตัวป้อมมงเนาะอือชีวะต่างชนิดเดียวจั่วรู้ส่งแล้วเกาะรู้ส่งเนาะมัวเอาตัวมีหนวดจู่กะจีตัวเทียโลชีล้อชีโยจอนมองเถินถ่ายเลยจ้าเสียตัวตัวละเทียจะลองมันตัวตุ่นที่ชาได้ไหลจะกลัวมันอยู่ไอตุ่นเนี่ยมุ่งหลีตุ่นเนี่ยมุ่งหลีนั่นมากูจะป้อนจั่วเทียบยิ่งมัวตู้มันยาเลยเทียบถอนอยู่แล้วยิ่งมัวตู้มันยาเลยเทียบอยู่ตุ่นนอเราเนาะตรงเชลินเตอร์จะเปล่าลุ่งส่งอือจะไม่ไอตุ่นมีหนวดเลยจีนี่จะต่อนะมาสวดชาเปล่าไหลถอดวันเนื้อตุ่นจีตัวมาแล้วไม่ไอตุ่นกือตัวเป๊ะก็อยู่ตุ่นกือเด้อถ้าฉันจีกายอยู่ตุ่นกือเด้อเลยเนาะจะจานนอเนี่ยเรามืออยู่กูอยู่กูเจ้โอจานอชนสานนี่ใจโลนึกตอกกะหมดดังตุกือว่าตุเซนดันเตนะตุกือนะจอกือๆตีนะไอ้ทองตัวหมดเปกูเนี่ยจอต่อในป้อนเนี่ยเนาะนะไอ้นึกชิกายัวตาสิมาถอนอชีวะตอละเจออนนี่ชนวนนี่ใจโลตะกะละมุชิฉอตะกะละมุชิเฉียเจตะกะละมุชิถาโลวงกอวันตอถอนอยู่เจตอเซนจอวนอวะเฮาเกคือเนี่ยคือเจกูมากูเนี่ยของควคือเนี่ยเทลิเนาะยิ่งมวยยังมัวอ้วนมัวนออยู่รุ่นนั่งจะจ่อเงียชุ่มเงียละยิ่งมัวช่างกัดซออ้อไปหลุยยังเนาะแต่กัดจ่าเลยนะมันแต่ถอยอยู่เลี้ยเตอยู่มันแต่ยังหนึ่งเตียนหนึ่งวัวรออ้วนแต่เลี้ยเตเตซือละยังเต่าอีกอย่างทอกคอนเตอร์ละกะเกออ้วนนอวัวเฮาเกลาเกลัวจะมัวรงละกูวัวรงลวกไก่ซือละกูซีลวกเข่าซือละกาเลียมัวเต่าเลยจับพวกวัวลินเตอร์ละเจ้กูเพิ่งมัวมัวละลอมัวมัวละลอเจ้โอ้ถอยนักกูเนี่ยป้อนเนี่ยเดือดเนี่ยจินเจ้าหนกตัวกูคือนะนะถ้าก็ชิดดังชิดดังชิดดังจะกูจีเป่าเลยอ๋อจะไม่อีเจ้าเจกูตัวมีหนวดว่าตัวเนี้ยตัวละถ้าหน้ามาตัวมีหนวดแต่ตัวมันเรียนแต่ยีรู้ช่องจะไม่อีหมอเจกูตัวมีหนวดมาปืนตัวจ้าขวะหากูเนี่ยป้อนเนี่ยเด้อนะมาปืนตัวหัวจ้าหากูตัวหน้าเจมาปืนเตละว่าจะถ้าหน้าลูกเขาจู้จังจีจะกูตัวเนี่ยมีหนวดปืนตัวโจร่าว่าจะปอกกูตัวป้อนเนี่ยตับแล้วขี้พลอกตรงตัวน้อยลงละจะถอนนักการรอจะเอามาอีอ้อนเรงนั่นนะอีตัวสินั่งดอนจะอินใจจะเจออันนึงปกติตีกูตัวป้อนเนี่ยนะอินใจงับพลอยลำตัวหัวจ้าละงับตัวหัวเลยเจนห้องให้รู้จิตโจเจกูเนี่ยไม่เห็นใช่นะเจอเฉลิมลงเชี่ยวจ้าเรื่องตัวน้อยหัวเปียกูรอนะเจจะเหลือแต่พอนจามลงสันโดรงลงวะเอาสันโดขอจู้กาขอจุ่มลงนะจู้ว่าให้รู้จิตโจหัวเจกูเนี่ยไม่เห็นใช่มันลงอ่ะเดี๋ยวกูจีห้อกูนี่มันใช้กล้ามปืนจะขวบเลยปืนที่จะตายกี่จะจีบปอกกูรอที่กูนี่มันใช้จนโนกูนี่ป้อนเนี่ยเตียนเนี่ยเอ๋อีเน่อะก็อีตัวหมูหลวดต้องรอเนี่ยไอ้น้ำมันกูตื้อปอกไอ้ตัวเถ้าก้ามวยจนตัวก็รอตัวก็รอเนี่ยมันจะกูเนี่ยป้อนเนี่ยป้อจะกูเนี่ยป้อนเนี่ยเตะอุ้งจุดตาตั้งปุ๋ยลิโก้จะหมดด่าจะก็ใครก็จีอ่ะจะก็จีป้อลิโก้ก็จีมันกูจีกูมันก็ตัวแค่ปอกเช่นเดียวโอ้จีมันกูเนี่ยมีคู่เนี่ยเลยเนาะเขาจะก็ปอดถอดด้วยปอดถอดด้วยก็แค่เกี่ยกูในกูในมีอยู่ที่เรื่องจะปอดถอดในจนตัวในหล่อเลยเนาะจะกูในป้อนในมันหนึ่งคู่จะปุ่นในเคลื่อนเตอร์เลยนะจะนึกจะเกี่ยกูเทียจะเท่านั้นละมูเทีย
เพิ่งเนื้อสีดังเนื้อสีดังเลยเจ้ากูนี่ไม่ยอมแต่เนี่ยเพิ่งปอบปอนั่นเราเราเนี่ยเพิ่งกาลมันตัวเป็ดจ้านะเพิ่งปอบกาตัวหงกาตัวหงเจนจะมาให้ตัวกูเนี่ยตอนนั้นมากูเนี่ยยิ่งเราเล่าเลยเท่าจะนับใจเตี้ยปอเอกูจะจีนย้อนเลยมากูปอเป็นเนี่ยมาเพิ่งไม่เนี่ยมองมาเพิ่งตัวเนี่ยเป็นเนี่ยเท่าเพิ่งกาตัวเป็ดจ้าเตี้ยนั่นจะกูเนี่ยจะเตี้ยปอเตี้ยมาเตี้ยนี่กูเนี่ยที่เลยก็มาช็อกแค่ตรงเนี่ยปอนั่นจะนั่นเจก็กูเท่าเอาจะไปปล่อยน้องเจ้ากูนี่น้องจะนักเขรุปอตาจะเอาหนูกูหล่อเจ้ากูเนี่ยใจกูจะโตก็เนี่ยโตเชียนจอมเขาหรือเดียวก็จะชอบก็เนี่ยป้อนเนี่ยห่ออินจีอินหนูตื้อเจ้แต่ใกล้เติร์นจังก็อ้วกก็เขาหรือตัวตื้อเขาล้วนเขาก็ป้อนเนี่ยปืดเทียกูจะอ่านจะชิมโมลินเดอร์ปอกูเนี่ยจะชิมโมลินจานาเป็นชายน้องตัวกูไหลก็จะชั่วเทียห่อกูจะปวดเตี้ยจะกูจะน้องกูตุนชายนะกูจะเป็นชายก็เข็กกูนะเจ้ากูเนี่ยจะกูกลัวกูจะวัดจ่าไอ้กูเข็กก็กูเนี่ยมอกุนเต่าเนาะกูจะซ่อนชายเข็กกูหนึ่งตุ้งเจ้าก็เนี่ยยกก็กูจะตุ้งยกก็จะเข็กกูมาแล้วเจ้ากูตุนชายจะเข็กกูนะเข็กกูตาจะโอ้มอกูเสียใจเลยโลกูจะซาลาโดยเป็นจากกูตีเหตุนั้นในปันเตะกูตุ้งได้เต็มบริโนเลยนอนนะเจ้ากูจะได้เที่ยวกูมองเขาหรือมันเชลินแต่เปล่าชินหุกกูมันหลอนจะทำให้กูชนตาหรอจะอินจีจะต้องการหลอนตาจะทุ่งแต่จะยังกอดจะไม่ยอมมือปืนเตะตาเลยนะจะเจกูเนี่ยป้อนเนี่ยนอเทียเราโตยังไม่ยอมไม่อายแล้วเนาะเจสเจเราชอบเจจนตู้สุดปืนตาทอดซื้อว่าจะปอดูหลุดูหลุดูหลุดจากแกนักจิตต้องเจกันต่อจะคงชีเราตัวหนักพอนจานเดือดตันทอดซื้อเจจานจะขาดเปียกกอกขาดตรงหรอนั่นตัวเปียกกอกกูเจแล้วนะจะกูเนี่ยป้อนเนี่ยเสื้อจังเราจะคลิปหลอกเขาตรงจะกูป้อนเนี่ยจอยตันทอจะสั่นจีหลังจอยแค่หน้าอกเขาตรงได้จะเป็นหนักที่เป็นเราจอนตัวเสื้อเนี่ยอินใจเกตต่อหัวใจแล้วได้เนอะปล่อยได้ทอเลยเป็นเราปวดตันทอจะเนี่ยจะกักเกตต่อหัวใจเสื้อแล้วจิริเตียนยะเนี่ยตีคิดตรงมาจีอ่ะไอ้คิดตรงไอ้สารังกาลอยเขาเข่าเนาะเออเขาเข่าจริงเนาะแหละไอ้คิดมาเราชัวกูปนเนี่ยแต่เช่นเนาะเขาตื่นให้กูปนเนี่ยมาม้วนอะไรแต่เอ้ยเนาะก้ามให้ขี้เอ้กูมาละม้วนเสือเนาะมาถอนออกมากูเนี่ยปนเนี่ยตอนนี้ลุนโตมาเข่งจากอาจารย์เหรอจะจันล็อกขี้เกียจจากกูเทียบไปเฉลิมกาวิวงโตเขาเจกูเนี่ยปนเนี่ยปนทางกูเจกูเนี่ยปนเนี่ยแต่จิ้มม้วนไอ้เขาจะก็มองหรือจะจ่าแล้วก็จะเจียนเด็กก็ไอ้เขาจะมองหรือเหรอกูแต่ใจได้ชินเตาขี้เขาต้องจ่าแต่จิ้มอาจิ้มเขาขี้มากับพอโตเขาจีบตอนนั้นจิตตบเดี๋ยวก็ต้องเช่นนี้หัวน่ะกระจับเป็นเทียวอวิอววงจากกูเนี่ยปล่อยนั่นเทียอาชีนั่นเทียอาชีเป็นเช่นตอกูสตอมอาชีนะแต่ฉันต้องไปปล่อยตัวนั่งกันแล้วหัวนอนเลยจิ้มว่านะจิ้มว่านะนี่แหละยี่เหลี่ยกูซื้อกูมันนึกว่าจานุโอ้กูเนี่ยปล่อยเนี่ยโอ้หังจีหังจีนั่งรอเจงเท่ามือเท่ารอเจเป็นไม่เนี่ยจริงจังมาเลยมาสอกกระจับเนาะติดตัวของวังบุญจังหัวกระจับบอกปากกาลูซาตาหัวบอกปากกาลูซาตาหัวเจแล้วมาเลยว่าต่อเติร์ดจีกูเนี่ยป้อนนี่ยังจะจีป้อจีป้อลินดาตุนได้ชนตัวนั้นถูกตื้อจ้องห้องเลยตู้เทตเปิลล้อซื้อกูตาต่ออยู่มันเตาฉีกูเชิดเขาอยู่เราเจอเทียมอสเชิดเขาอยู่มันเตากูเนี่ยป้อนเนี่ยมันอ้วนจีหังรูไทเกียนนั่นนึงก็จึงตรงนึงก็จึงตรงนึงก็จึงตรงนึงยังปล้องหายตายนั่นนึงเท่าหน้าป้อนเนี่ยนั่งรัวเลยมาป้อนเนี่ยรู้เชี่ยเพย์หังเนอะป้อนเนี่ยจะตัวก็ต่อเลยเนอะป้อนเนี่ยมันตัวเนี่ยต่อเลยเนอะก็ยังเตาเนี่ยมาป้อนเนี่ยไทตุนที่จีปูอยู่เตาลินดาเจียอยู่เราเทียบปั้งจีตรงเตามันปวดตัวขันเนี่ยเทียแต่ฉันกูเดี๋ยวกูจีวก่อนเลยนะก็มู่นะในปอเราตัดท้อเดี๋ยวท้อไอ้ปออวดเฉาเลยไม่ตุ่มบัวหูกูปลีกูเดี๋ยวจิตเตาบัวอาจิตใจก็จะเลยหมดได้หมดดอกซื้อจะถูน้องไอ้น้องมันเจ้าเลยโลอยู่นั่งเรากูเราเลยเทียเจอเรามันโตตุ่มที่ชาตุ่มที่ชาอือชีวะโตเฉยโมลินแต่กูอ้อลูกสองเทียกูมาเปย์ตัวมีหนวดโอ้ลุนังเราโมจิกาตัวละเทียโอ้ลุนังตอนนั้นอยู่กูจิตตอนเราเมื่อเตียนเราเรากูจิตตอนเราเทียหาเตียนจิตตอนเรากูหันเราละเทียเตียนสิมาไอสินังอยู่จิตมาตุมีป้อนเนี่ยได้อยู่เจียอยู่จิตป้อนย้อนเลยเทียโลเจียกวนนะครับหมดเขาอินเนป้อนจวดเทียไรคือเนป้อนจวดเนอะเราวันนั่งว่านั่งโตเจ้าลุส่งยิ่งจิตมาไอตุมีหนุ่ยเลยตอนนั้นกูเราละเราลุ่งจะเนี่ยปอมมอปอตัวเลยเทโลตัวนอตุที่ชาจะลำตัวตุที่ยี่ยุตุที่ยี่ยุยว่าเราหมดตอนเชลินเตอร์ชาลุ่งเทีย
เจ้าอยู่ถนนได้อยู่ยวนหนึ่งรังกุลินกูหลัวที่น่ะยูสาเตียนจะอยู่ตัววันหนึ่งเต้แต่สิว่าจะวันมุวันละวันมุวันละในกูจึงจะต้องลองบอกจ่าเท่าไรจึงเลยมองถึงท่าตัวละที่ชี้เสียงละโลตัวตันทายจีตัวปานี่ดีเป็ดตัวจะกูจะมาใช้หัวสั่นด่ากูมาใช้จะหัวสั่นให้กูเจ้าก็มาก็หมูล้อหันนะก็ปานี่ตัวจงก็เลยปล่อยกูเดียวนึกกูตื่นอยู่รอเจ้าเถอะปล่อยก็มัวชาตัวปานี่กูเดียวจียาแต่มาเจอตัวกูมายิ่งตัวในแต่ไหนตัวจะตัวละกูเดียวตัวจีตัวไอ้เป็ดตัวเนี่ยเป็ดตัวจะโดนตาละเนี่ยว่ากูเดียวก็มามั่วหมูล้อหันนะน้องเลยต่อมาก็โยปอนเนี่ยมาจุ่มมันเจ้าเหรอก็โยปอนเนี่ยจะจุ่มมันตัวมันตัวมันตัวละเสือก็โยจงโบจันสีเจ้าตัวโบจันสีนะรสชาติก็ทอยอยู่ละกูจันชายกูเทียกูมาสาเจ้าจากกูตัวนั้นเชฟเผาลวดกูจงกูโยเตปอนเนี่ยจะเราตัวปอเชสอย่ากูทอยอยู่เจ้าตัวเล็กตัวอยู่อ่ะเชลวันนั่งตื้อนักขวัญเสียจุ่มปลอดจุ่มตัวจะถงเดาลำโมเจกูเทวะอิชาอยู่ละกูเล่าละเทจจีละลำมันเจ้าเตมีตัวมีหนัวนั่นเจ้าเตมีตัวมีหนัวไอเตมีหนัวล้อตื้อเหล่าทองเลยอยู่และเสียตัวเต้นใช้และเสียปลักไอช่วยอยู่ซื้อมาตัวเสียช้าปล่อยเลี้ยไอจงไม่กึดดีชิดนางนอจะไม่เก็บปลอกเก็บตัวกูรู้นั่นกูอยู่ละมันจะจวบปอดนั่นกูเลยปะนั่นเทปะนั่งซื้ออยู่เราเหล่ากวัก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 ขโมยชิบอกเกสัตย์อยู่ตุนาตาเนี่ยอยู่กายอยู่เตเนี่ยอยู่ตุอันเตเราจะจินเตจินเตาซื้อในตัวละเทียมาเจ้าเกจะกูจวบปอรุ่นนั่งเจกูละปะตัวถ้ากูจะมีปอเนี่ยตาลีตาลีซื้อนะมาตัวตุเชกกูเนี่ยมองล้อล้อไอ้ละมดเปียดตัวสูงหัวจวนเลยนะเสื้อจงเกือจงเตแต่ฉันนั่งเจกูต้องมันยิ่งเจ้าเตาจงละยังไม่หายละจ้าจริงจริงเนี่ยยังไม่เปลี่ยวด้านนั่งละแต่ชิมาซาซาเจียงละไม่เปลี่ยวเราชิมาจิตถะเจละมันรู้มินนั่งจะเราถ้าว่าชาชิหัวซื้อไอ้เนี่ยเสด็จจะว่าจิวันเกิดนู่นน่ะก็เราจึงเนาะกูจึงคอยชิชิรู้ว่ามาถ้ารงลีกูละแต่ปอนเนี่ยมินยั่วถ้าเนาะแต่เราอยู่ชิชิเจถูกตัวละมาอยู่เทียบป้าเตียคอเสียนบริจาทนอมาชิลวดตือตาชิทนปล้อนแต่อยู่ขมัวละมันก็เคยก็ตือละชิเสือหายก็ตือละชิหายตัวละเจจาชิเสือมันนู่นเราอยู่มาเลเซียติวจานเช่นนี้ยากุมันนึกเจเจเนื้อตัวละแต่เราลุเผียวอยู่หายตัวหนึ่งมามอทอลอยู่ซาติขณะติดโตตะก้าเช่นกุศลหายเช่นนี้ตือชิตัวอยู่เพิ่งซาติเช่นเขาเนื้อตัวนี้ยังเตลูนเช่นเตถอยมัดเจตัวเนื้อตูเชียละมาตัวตัวเช็คกันเลยนะเอเนี่ยเสด็จเต็มสิเต็มเงก็ปล่อยแล้วเสด็จเราเล่าเอชิชิลูเต็มเนี่ยจีน้องเขาเจเต้ตัวเต็มย่ามุเลียมุเตต้าเอเต็มเนี่ยจีถ้าลูลูหลงลูหลงเต็มตัวจูเต็มขอจงรอเต็มเส้นจื้อมาอยู่ปล่อยมันจะช้าช้าเปล่าจะเตี้ยเลยอ่ะมอลูนั่งนอนอยู่เล่าเลยชุ่มไอตัวปอนเนี่ยมาขอเชียช้าเปล่าเตตุเตญาละมจิมังกะละมคุเจมคะตือละละมุละลอละอยู่เจละดอเตสงซือญาละอยู่เราละเจละจิชวนญิอยู่เทียยวนดอจะตอละวะชิลิมญะยาวละเทียมาตุเสียชับละเลออเปจกเมกือจกเมติจกเมนซามีวาวเอจงเชนตอนะตุเมยะกะจะเมดันนะกูหาตอจิจงชายเทียจิกูหาจงเสียตอลุเมนนะแต่ตอนตอตุปันเนเทียตาชิคุณก็ตัวเชิดจะจำมองยาเผาล้วนอยู่ตัวตื้อละจระป่าอยู่ตัวตื้อจระป่าซื้อไอ้เจริญตื้อละเยอะถ้าก่อนจีเกน่าการน่ารงอ่ะมั่งสาสาดจีนันเต่าเทียก็ตัวเครื่องเจมดามันจะว่าเป็นเนี่ยเป็นสิเป็นป้อเป็นยาตรงตาไอ้ท้องตัวป้าเต๋อป้อตัวก็ชนจีเกน่าการน่ารงซื้อไอ้ก็จะมีด้านกุมารไฮมูตอนเดตต่อการชอบปนิกรู้เชื่อสาชอบก็จะปนเนี่ยชอบกุมารไฮปอยาตัวอีมันจะตัวยิปอยาชีท่องเรียนแต่เด็กกว่ามาตุยมาจอดตุเป้ตุเปล่าเลยจ้าละนั่นละกูทาสิตกูเทนมาไอ้จงเชียตัวจงในจงสีเสด็จป้าสังกาละสรุปเสด็จถูกแกงเก่าท่านตุป้าเทปอดกับกูเทเป้ก็จงจีเกนักการในจงซื้อจงเชียช้าเปล่าเลยมาท่านลงเกิดท่านนอท่านป้าก็เลยก็เสียโอเคเสียเสด็จกูก็ลงเฮวัดเจ้าอ่ะ